ওই, ওই, রই, রই। চুমকি বানু গেল কই? চুমকি আমার ঘরে কেন? জবাব চাই দিতে হবে। চুমকি আমার ঘরে কেন? জবাব চাই দিতে হবে। Action, action. Direct action. Action, action. Direct action. চুমকি আমার ঘরে কেন? জবাব চাই দিতে হবে। চুমকি আমার ঘরে কেন? জবাব চাই দিতে হবে। ওই, হই, রই, রই। চুমকি বানু গেল কই? ওই, হই, রই, রই। চুমকি বানু গেল কই? কিতা অইছে? মিছিল দিরাম, ওগো আমার ঘরে থাকতো না, আমি তো এর লাগি মিছিল দিরাম। এমন থাবা মারমু, থাবা লগে বিন খাইবে, শ্বাস ফালাইতে পারতে না, বুঝছস নি? বেটি কেনে বারই আইতো? বারইতে অইলে তুই বারইবে। এরে শুনো হুজুর, তুমি তাইর পক্ষ লইও না, আর নাইলে তুমার উপরে অ্যাকশন অইযিবো, যেলা কইরাম বলা। কিতা কইলে তিন না তেরো, আর ইসার কম্বলো গিরো, তুই আমার উপরে অ্যাকশনো যাইতে না। তোরে অখন ধরতাম না, তোর লগে পরে। আগে তোর চাকরি দখল অগুইন তোরে সাইড করে। এই গুলাম বাচ্চাইন, তুমরা কিতা লাগি মিছিল দিয়া আমার বাড়ি আইলায়? হায় রে বেদনা, লগে বিষ। আমরা ইনো কিতা করলাম বা, হি? তুমরা যুদি কুন্তা করো না, তে ই সাহস পাইলায় কিলা মিছিল লই আমার বাড়ি আইলায়? ও বা চাচা, লগর যুদি এগু মানুষ বিপদো পড়ে, তারে সাথ দেওয়া আমরার দায়িত্ব। ও, ইখান যখন অয় তাইলে লগর হিসাবে মাইর খাওয়াটাও অইগেছে আরেকটা দায়িত্ব, কর্তব্য, বুঝছো নি? গুলাম। ও ভাই, ও ভাই, ও ভাই, ও ভাই। আমারে মারিও না রে বা, আমারে মারিও না রে বা। আব্বা, আব্বা, ছাড়ি দিন না। কিলা ছাড়তাম বেটি? কও চাইন, হে কত বড় সাহস, মিছিল লইয়া, বারা মানুষ লইয়া আমার বাড়ি আইয়া হে হামায়, গুলাম বাচ্চা। এরে শুনো হুজুর বুয়া, তুমার যুদি মারা লাগে আমারে মারি দেও, কিন্তু আমার বন্ধুন্তরে যুদি মারো, এরে ও মারানি, আমি পেনাল্টি শট লইলিমু, যেলা কইরাম। দেখরায়নি, দেখরায়নি ফুয়া, কি জাত আউগানি আউগাইছে। তে কইলাম, তে কইলাম, চুমকি সোনামন্দির বুড়িয়ে তুমারে আব্বা ডাকে কেনে? আমারে আব্বা ডাকে না কেনে? আমারে কইবো তাইন, তুইন, ও অতা, অতা, আমারে কুন্তা ডাকে না। আমারে কও বাপ ডাকতো, কও আব্বা ডাকতো। বেবাটর বাচ্চা রে, বেবাটর বাচ্চার মাতখান হুনরায়নি, হুনরায়নি জানে, জানে ওলা খর। এরে গো, ইতা পারে না। তাইন তো আমার আব্বা, আর তুমি তো আমার জামাই। এরে সোনামন্দির বুড়ি, তুই মাতিস না, তোরে পিটিলি বুঝছস নি। তুই মনে কর আমি আড়ুয়া, আমি আড়ুয়া না, আমি সবতা বুঝি। আমি সবতা বুঝি, তুই কিতা লাগি বাবারে আব্বা ডাকস। আমি সবতা বুঝি গো। আমারে এমড়া বুঝো। আমার বাড়ি থাকি বারই যা হারামজাদার ফুয়া। ও কিতা কররায় তে? তুমি কিতা লাখান আড়ুয়া অইগেলায়? দেখো নি গো ভাই, তুমার বুড়া আড়ুয়া বুঝছো নি? আর আমার বেটা আড়ুয়া ডাকে। কত বড় আড়ুয়ার ঘরর আড়ুয়া বুঝছো নি? তিন তালা আড়ুয়া গো ভাই। এরে গো, বাদ দিলাও না। আইয়া গোসল করো, আমি তুমারে ভাত দেই। না, না, আমি তুমার আতর ভাত খাইতাম না। তুই যেদিন জানি আমারে ভাত রাখবে, ওউ দিন আমি ভাত খাইতাম না। ইয়ারে, ইয়ারে, কিলা বুঝাইতাম আমি মানুষটারে, আমি আর পারলাম না, আম্মা। ও আব্বা! ও মাই, কইলাম, কুন্তা মনো আইনো না রে গো। আমার বেবি সাগুয়া। কিতা তো না কিতা মাতিলা, আড়ুয়ান্তর লাখান। সোনা মাই, তুমি কিচ্ছু মনো করিও না রে গো। আম্মা, আমি তো কিচ্ছু মনো করলাম না। তাইন কিতা মাতবা, তা গাঁওর মাইনষে হুনলে কিতা কইবো, আপনে কইন চাই। পাইছি না হারামজাদারে। গেছলাম। যদি পাইতাম, তার ডিউটি এখানো করলাম। ও এখানো খালি পারো, মানষরে মারিয়া আর ডুগুরা করতায়। বুঝাই পারো না, বালা করতায়। মাই গো, ইতা কেউরে হুনাইও না গো মাই। হুনাইলে তো শরম বেটি। ও আম্মা, আমি কিতা বাড়ি থাকি বারই নি, আমি যে গাঁওর মাইনষরে হুনানি দিতাম? আপনারার ফুয়া যে হালত লাগাইছইন, গাঁওর মাঝে মিছিল কররা, গাঁওর মাইনষে তো এমনেউ জানিলিবো। ওই, ফুয়া যে হাল লাগাইছে, ই আস্তা গাঁও হুনাইবো, বুঝছো নি? ইগু কুনুদিন মানুষ অইতো না। ওগো জানু বেগম, তুমারে কইরাম, তুমার ফুয়া সামলাই দিও। ঠিক করি লইও, আর নাইলে কিবা পত্রিকাত উঠি যিবা তাই। কিতা কইলায়? আমার ফুয়া? ওই, ইগু তো আমার ফুয়া, একলা, তুমার নায়। আমার বাপর বাড়ি থাকি ইগু লগে করি আনছি, আমি সামলাইতাম। আর তুমি ওলা থাকো। না, ঠিক আছে। মানষে কয়, বাপে বেটার গাছে গুটা, অখন দেখরাম অইগেছে উল্টা। মা ফুয়া এক কাতারর, বুঝছো নি? ফুয়ায় ছাতার বারে ঘরে, আর মায় ছাতার ঘরর ভিতরে, বুঝছো নি? এ রে রে, না করলাম, আমারে কুন্তাত লাগাইবায় না, আর নাইলে কিন্তু খুব অসুবিধা অইবো। আম্মা, আব্বা, আপনারা দরবার করইন না যেন, আমি একটা সিদ্ধান্ত নিছি। কিতা, কিতা গো মাই সিদ্ধান্ত নিছো? আমি সিদ্ধান্ত লইছি যে আমি আমার বাপর বাড়ি যাইমুগি। ইলান থাকা, ইলান সংসার করা আমার পক্ষে সম্ভব না। ও মাই, ই সিদ্ধান্ত অখন নিও না, বুঝছো নি? আমরারে একটু সুযোগ দেও, বুঝাইলে বুঝবো। ফুয়া একটু সহজ সরল, এর বাদে একরুকা। ও মানষে যেখান ভিতরে হারাইয়া দেখে, ওখান লইয়াউ বই থাকে। এখনো আমরার ই কথাগুলা তার ভিতরে হামাইছে না, এর লাগি কারে করের না। আব্বা, আপনারা সংসার আওয়ার পর থাকিও তো দেখলাম, আপনারা দুইজন মানুষ তানরে ফাক্কির লাখান পড়াইরা, ফাক্কির লাখান বুঝাইরা। কই, আপনারা বুঝতো তাইন আর মানরা না, আর মনে হয় না মানবো করিয়াও। আমি জানি গো মাই, জামাই যুদিন বউরে সমাজর মাঝে ছোট করে, তে বউর কতখান যে খারাপ লাগে, ইখান একমাত্র আমিউ জানি। এই বালিয়ার দাম গুলি, কিতা কইলি, কিতা কইলি? কিতা কইছি? আরে কিতা কইছিস? ইবায় সে কইলে কেনে, আমি কুনবায় ছোট করছি তোরে? এরে হুনো, আমি কিন্তু তুমারে কুন্তা কইছি না, খালি কথা তো দিছিও না। এরে, এরে, দেখো রে, এই, এই, খাড়া, খাড়া, খাড়া। আমি আছি আমার মুসিবত। ও আল্লাহ, আমারে ইলা ভাগ্য না দিলেও তো পারতায় তুমি। Action, action. Direct action. Action, action. Direct action. চুমকি আমার ঘরে কেন? জবাব দাও, দিতে হবে। চুমকি আমার ঘরে কেন? জবাব দাও, দিতে হবে। চুমকি আমার ঘরে কেন? জবাব দাও, দিতে হবে। Action, action. Direct action. Action, action. Direct action. Action, action. Direct action. চুমকি আমার ঘরে কেন? জবাব দাও, দিতে হবে। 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 ফুরুতালি সাব, ফুরুতালি সাব। বেরিয়ে আসো, বেরিয়ে আসো। ফুরুতালি সাব, ফুরুতালি সাব। বেরিয়ে আসো, বেরিয়ে আসো। ফুরুতালি সাব, এই, এই, ফুরুতালি সাব। এই, আমার বাড়ি ইখান কিতা রাজনীতির মঞ্চ নি? তুমি কিতা মনো কররায়, মিস্টার ফুরুতালি, আমার হউর? দামান বাবাজি, ও কইয়ার মিছিল লইয়া আপনে আমার বাড়িত কিতা লাগি? এ রে বাবা ফুরুতালি, তুমি আমারে দামান ডাকিও না, আমি তুমার ফুড়িরে লইয়া খাইতাম নায় রে বাবা, আমি ডিসিশন নিছি নি। ও আল্লাহ, ই কি জাতর মাত মাতরায় রে বাবা, হে? আমার ফুড়িরে লইয়া খাইতায় না কেনে? খাইতাম নায় রে বাবা, একবার যখন কইলিছি খাইতাম নায়। ও বাবাজি, মাথা গরম করিও না রে ফুত, ইতা মাতা ঠিক না, ইতা মাতলে আল্লাহ বেজার অইন। শুনো দুর্বা ফুরুতালি, নিজর বুঝ সকলেও বুঝইন রে বাবা, বুঝছো নি? তুমার ফুড়িয়ে যে আমারে কুন্তাও ডাকে না, ই সময় কিতা আল্লাহ বেজার অইন না নি? ও বাবাজি, আপনে অইলা তাইর জামাই, আমার ফুড়িয়ে আপনারে কিতা ডাকতো? হায় রে হায়, আমার বাপরে তাই বাপ ডাকে, আর তে তাই আমারে বাপ ডাকতো না নি, আমি কাবিন দিয়া নিছি রে বাবা। এই ব্যাপারটা কি? কিতা মাতরে, তোর মাথা ঠিক আছে? তুমার ফুড়িরে লইয়া রে বাবা আমি খাইতাম নায়। তুমার ফুড়ি আমারে বাপ ডাকে না, তাই মদরিদরে বাপ ডাকে, তাই মদরিদরে লইয়া খাউক। ও কইলাম না, না, আমি নু। এই বেটা, এই, তোর মাথা ঠিক আছে? আমার মাথা ঠিক আছে, অইলে তুমার মাথা ঠিক নায় রে, ও কইলাম। তোর যদি মাথা ঠিক অইতো নায় নি, তে তুই ইলা মাতলে না অনে রে বেবাট, আমি যাইরাম তোর বাপর গেছে। যাও, যাও, গিয়া তুমার ফুড়িরে লগে লইয়া আইও, কইলাম, তুমার ফুড়ি তো আইও না আমার বাড়িত, তো আইলে আমি ফিটিয়া মারিলিমু, কইলাম। বাড়ি যা কইছি, আমার বাড়ি তনে বাড়ি যা। আমি রে বাবা তুমার বাড়িত থাকার লাগি আইছি না, ফুরুতালি শুনো অন্দুর ফুয়া। যাইতে কিতে যাস না কেনে? খাড়াই দিলে কেনে আমার বাড়ি? ও তো যাইবো কি? Action, action. Direct action. Action, action. Direct action. Action, action. Direct action. ছি, ছি, ছি। দেখরায় নি? তুই কিতা হালত লাগাইলি? না, না। বিয়াইরে কিতা কইতে অইবো, নাইলে মানে তো যাইবো। এই, বাড়িঘর খেয়াল রাখিও, দোয়া লাগাইও, আমি আইয়ার। Action, action. Direct action. Action, action. Direct action. ফুরুতালির ফুড়ি আমার ঘরে কেন? জবাব চাই দিতে হবে। ফুরুতালির ফুড়ি আমার ঘরে কেন? জবাব চাই দিতে হবে। কিতা অইছে? আমারে কুন্তা কইরায় নি? খাড়াও, চশমা পিন্দিয়া মাতি রে বা, তুই একটা বাপ আই বলে উঠছো নি। ডিজে মতোই তুমারে দেখিয়া আনলে তো আমার হাসি উঠি যায়, খাড়াও হাসিলাই। বিষয়টা তো রহস্যজনক রে। আমি একজন ডিজে বয়রে দেখিয়া তোর হাসি উঠে। এই ব্যাপার কিতা কছ চাই মানে ভাঙ্গিয়া? তোরে তো ডিজে লাগে না, বুঝছত নি? তোর লাইন উড়ু উড়ু, বুঝছত নি? ইতায় লাগে তোরে ময়ূরী লাখান। আর গাল দুইওখান অইলো না নি, ওই যে নায়িকা ফলি আছিল ওগু লাখান। আর আস্তা শরীরে দিলদার রে ভাই, বুঝছত নি? তুই ডিজে উজে নায়। দুম খাটো খাওয়াত রে, ওই এর লাগি কইলাম তোরে দেখিয়া আনলে হাসি উঠে। আমারে কিলা লাগে কেন ফালাইয়া তো? আগে ক চাই আমারে ভাঙ্গিয়া। তোর বউর গলা কিতা করলে রে, আব্দুল হাসিম? আর কিতা করতাম রে ভাই? ও সুনাবন্ধুর ফুড়ি চুমকি বানু আমার বাড়ি থাকি বারইয়া যাইতো করিও কয় না বে। বিপদ রে হাসিম, বিপদ। সামনেদি দেখরাম তোর বিপদের উপরে বিপদ রে ভাই। ওই রে ভাই বিপদ, একবারে বিপদর মাঝে আছি। আমারে মনে অয় বিপদর না ফালাইয়া যাইতো না, নাইলে কালা টেম্পু। দূর রে বা হাসিম ভাই, আমারে তুমি কালা টেম্পু কও নে, আমি অইলি গি আমিনুল। ওই এক কথা, উঠাই রে ডিজে টেম্পু। ওই এক কথাই, যেমন আমি মতই ডিজে, তুই কালা টেম্পু। ইয়া মাবুদ, এক গপ দিলা রে বা। নিজে নিজে আয়নার বায় চাইয়া দেখিও, নিজেরে দেখিয়া নিজে চিক মারবায়। আর আইলো রে বা। এই, তুই তো আমারে ছোট করি দেখলে রে, কালা টেম্পু। না, না, তুমারে ছোট করতে না রে বা, তুমারে ছোট করতে না। এরে হুনো, তুমার চেহারা বালা নায় যে, ওখান কইলো। নানি রে টেম্পু। যা, যা, যা। মনে করছিলাম তোর উপকার করমু, আর তোর উপকার করতাম নায়। বাস, খালাস। ওই যে, তুমি সেরা সোনা বন্ধু বা। তুমি তুমার মুখে কইলাও। এখন কও আমি কিতা করতাম? কইয়া দিয়ার কিতা অইতো, হ্যাঁ? তুই কুনু আমার কথা রাখবে নি, কছাই আমারে? রাখমু, রাখমু। আচ্ছা, কও চাই এখন আমি কিতা করতাম? এখন হাঁটি হাঁটি পা পা করি তুমি যাইবায় বাড়ি। গিয়া ওই তুমার বউ চুমকি বানুরে কিতা কইবায় জানো নি? তিন তালাক। ওকে? ইয়া আল্লাহ রে ভাই, ইখান যুদি কই নানি, তে মদরিছ আলী কমান্ডারে নানি আমারে মারিলিবো রে ভাই, তারা তো লাঠি দি বাড়ি গিয়া। অনে কিতা করতাম কও চাই? ইখান কইয়া রে মনা, এক দৌড় দিয়া, আমি ডিজে মতই নাইবা, ডিজে মতই তুমারে সেফটি দিমু, ওকে? ইয়া আল্লাহ, সুন্দর একটা কথা কইছো তো ভাই, এত একটা চুমা দেই। এ, thank you, thank you. যাও, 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 যাও। যাও, যা টেকনিক খাটাইয়া বুদ্ধি দিলাম। দেখি একটা বাইন্ডি লাগাইতাম পারি। বাইন্ড লাগাইয়া মতইরে আইন চলা। আর কিছু না। ডিজে মতই। বৌমা, এক কাম করো, তুমি যাও চাইন গিয়া একটু চা নাস্তার ব্যবস্থা করো। জি, জি। জি না, আমি আপনারার ইনো চা খাইবার লাগি আইছি না। আমি একজন মুরব্বি লইয়া আইছি। কউক্কা, আপনারার সিদ্ধান্ত কিতা, আপনারা কিতা করতা চাইরা? আমি একটা জিনিস বুঝলাম না, খিয়াল আবার কিতা? আপনে কিতা বুঝাইতা চাইরা আর কিতা কইতা চাইরা, কউক্কা চাই? যেমন লাগের কি আপনে আসমান তনে পড়ছইন, আপনে কুন্তা জানইন না। আপনে যুদি পরিষ্কার করি বুঝাইয়া না কইন, তে আমি বুঝমু কিলা? ও মতি ভাই, বুঝলাম না একটা জিনিস, আমার বিয়াইও তো ফায়ার খালি। বা মরজালি ভাই, তাইন সবতা খুলিয়া কউক্কা, না কইলে আমি বুঝবা কিলা? আর কিতা খুলিয়া কইতাম ভাই, ইতা তো মাথাও শোন। ও বিয়াই, আপনে কউক্কা, আপনে আপনার ফুয়ার লাগি আমার ফুরিরে কিলাখান দিয়া বিয়া আনছইন, হে? বৌমা, তুমি তুমার বাপরে কিতা কিচ্ছু কইছো নি গো? জি না আম্মা, আমি তো আব্বারে কুন্তা কইছি না। আমার ফুরিয়ে কুন্তা কওয়া লাগে নি? আপনার ফুয়া স্বয়ং আমার বাড়িত গিয়া আমারে সরাসরি কইতা, আমার ফুরিরে তালাক দিলাইতো। দেখো, দেখো তুমার ফুয়ায় কিলা বেবাটি আরম্ভ করছে, হউর বাড়ি গিয়া কর তার বউরে হে তালাক দিলাইতো। কত বড় খরা, খর খরা। হুনউক্কা বিয়াই, আমি কিন্তু আমার ফুরিরে ইচ্ছা করি আপনার বাড়িত দিছলাম না। আপনে গিয়া আমারে আতে পাওয়ে ধরিয়া আমার তেল মালিশ করিয়া কইছলা কিতা? আমার আরোয়া ফুয়াগুতার লাগি আপনার ফুরিগুতা দিলাও বিয়াই। আমার ফুয়াগুতা যুদি ভালা অইযায় আপনার ফুরি নিলে, এর বাদে আমি রাজি অইছি আপনার কথার বুঝে। অখন কিতার লাগি আমার ফুরির অত খারাপি? তওবা আস্তাগফিরুল্লাহ, অউ কিতা কইন বিয়াই? আমার যতদিন জান আছে, তনাই আছে, আপনার ফুরির কুনু ক্ষতি অউক, ইখান আমি চাইতাম না। আমি জান গেলেও কুনু ক্ষতি অইবার দিতাম না। ক্ষতি তো অইগেছে রে ভাই। তাইনর বাড়িত গিয়া আপনার ফুয়ায় উঠিয়া কর তাইনরে তালাক দিলাইবো। খালি তালাকর কথা কইলে তো দুখ আছিল না। লগে গিয়া কর আমার ফুরিয়ে কেনে আপনার ফুয়ারে আব্বা ডাকের না। নাউজুবিল্লাহ। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। তওবা, তওবা, তওবা। খালি তুমার আশকারা পাইয়া ফুয়া কিন্তু নষ্ট অইছে। পরার ফুরিরে আপনারা আনলা, সুন্দর করি সংসার করতো। এখন দেখা যায় আপনারা তারে লইয়া ফুতুর খেলা আরম্ভ করছইন। আমারে নানান সময় নানান কথা কইন। সব সময় খালি কইন বাড়ি থাকি বার করিয়া দিলাইতা। আর তো মাইরধর করইন। ও কেনে তুমারে নির্যাতন করে? আমি জানি না চাচাজি, তানর এক কথাও, তানর বাড়ি থাকি আমি বার অইয়া যাইতাম গি, তাইন আমারে তালাক দিলাইবা। দেখো চাইবা সোনা, হ্যাঁ? ইলা কিলা আমার ফুরির সংসার করবো? মতি ভাই, তুমারে আনিয়া রে বাবা কষ্ট দিলাইছি। এক কাম করো, চলো আমরা যাই। এই, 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 চা খাইয়া যাবো। তুমি চা খাওয়ার ফুরি নাই আর। আইও রে ভাই। ইয়া আল্লাহ, মুরব্বিরে লইয়া আইলা। ও বিয়াই। ও আব্বা। মান সম্মান বাঁচতো নায়। কিলা বাঁচতো? জন্ম দিছে তো এগু। বাগা ডাইয়া, বুঝছো নি? আল্লাহ খোদা কুন্তা মানে না, যেমনে মনে চায় এমনে করের গিয়া, ও কিলা গিয়া, বাড়ি গিয়া হুমকি দিয়া তালাক দিলে। তুমি আমারে দোষ দেও কেনে, আমি কিতা করছি? সবতা খালি আমার দোষ দেও। তুমার দোষ না নি? আশকারা দি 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 মায়া করি করি ফুয়ারে মাথার উপরে তুলছো। অউ যে বিয়াই ইতা জানছইন। আমি কিতা কই, আর তো হাও তেল খালি কইছে ফুড়ি কুতা দিলাউক্কা কই আনছি। আর অখন ফুড়ির করা দিও। আমি আশকারা দিছি না, তুমি দিছো। তুমার লগে মাতিয়া পারতাম না। আমি তুমার লগে মাতিয়া পারতাম না। পারতাম না। তুমার লগে কুন্তা মাতা যায় না। তুমি খালি গাত গাতি, গাত গাতি করো। ও, আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম আসসালাম। এই বেটা, মন মিজাজ বালা নায়। সামনে থাকি হর। চাচা, অলা 2 বছর আগে সামনে তনে হরাইয়া তুমি তুমার ফুড়ির লাইফটা নষ্ট করছো। এই বেটা, আমার ফুড়ির লাইফ আমি কিতা করমু না করমু, ইটা একান্ত আমার ব্যাপার। তুই মাতরা কি করে? বাবা, রাগ দেখি একবারে নাগা মরিচর লাখান দাউ দাউ করি জ্বলের। ভাইজান, এখন রাগটা কিছু কমাও। আর না কমাইলে তুই কিতা করবি? অতি রাগেরে ভাইজান গতি কমায়। আর বেশি রাগ মানুষের জীবনের লাগি, লাইফের লাগি একটা বিরাট রিপু। খুব বড় জ্ঞানী গুণী মানুষ তুই। যা, বৈজ্ঞানিকর খাতাত গিয়া নায় নি তোর নাম লেখা। ভাইজান, আমি যদি বৈজ্ঞানিক অই যাই রে পুত, তো আপনার ফুড়িরে কিতা করবো? কেনে, কেনে, কেনে? আমার ফুড়ির ফইরল না কিতা তুই? আমি প্রস্তুত রে ভাইজান, আস্তা জীবন আপনার ফুড়িরে চকিদারি করার লাগি। কিন্তু মগর কারণ অইলো কিতা জানেন নি? কুন জাগাত আপনে আটকাইছইন আমারে? এই যে তিমুকির মুখ আছে, অনো না আপনে আমার পথ আটকাইলা ভাইজান। আমি রে বা তুমার ফুড়ির যোগ্য পাত্র আছলাম, বুঝছো? স্বজন প্রীতি কইরা আরুরা আব্দুল হাসিমর লগে বিয়া দিয়া তুমার ফুড়ির জীবনটা নষ্ট করলা, বুঝছো? আমি একটা কথা চিন্তা করি পাইরাম না, আমার ফুড়ির লাগি দেখি তোর বড় চিন্তা, হে? হেই বেফাটর বাইচ্চা, তোর গেছে আমার ফুড়ি বিয়া দিমু, আমি কুনুদিন কইছলাম না কিতা তোর গেছে, হে? এখনো সময় আছে রে ভাইজান, সারা জীবন চিন্তা করার সুযোগ দিলাউক্কা। কেনে রে, হেই বেফাটর বাইচ্চা, তোর গেছে আমার ফুড়ি বিয়া দিমু, আমি কুনুদিন কইছলাম না কিতা তোর গেছে, হে? এ তো হুনছি বা চাচা, চুমকিরে ছাড়ার লাগি সিদ্ধান্ত অটল, ছাড় দিবো। অউ সুযোগে রে ভাইজান, এক কাম করউক্কা আপনে, আমার হাওলায় চুমকিরে আইনা দিলাউক্কা, দেখবা আপনেও সুখী, চুমকি সুখী, আমিও সুখী, কেউ নাই না আর দুঃখী। তুই নায় নি, তুই একটা কুত্তা, কুত্তার লেঙ্গু নায় নি, গিদি মান দেখলেও নায় নি, জীবনেও সুজা অয় না। কুত্তা কইন আর বিলাই কইন, বাঘ কইন আর ভাল্লুক কইন, আমি কিন্তুক রে ভাইজান আপনার দামান। এই, সামনে তনে হরলে নি, নাকি তা জুতা লইয়া একবারে কইলাম। চাচা, হ্যাঁ, সময় থাকতে কিন্তু বুঝলা না, সময় গিয়া হারলে কিন্তু পস্তাইবা। আমি কিন্তু চুমকির উপযুক্ত একজন দামান আছলাম, হ্যাঁ, চিনলা না। 1,18,000 একটা সিলেট প্রেসিডেন্ট কি আমি একলা এমনে অইছি মতই কামে অইছলাম, আপনে বুঝলা না, আপনে দাম দিলা না। আচ্ছা যাউক্কা, এরপরে চিন্তা করইন না। না, এখন আমি কিতা করতাম, আমি মুখ কিলা দেখাইতাম বিয়াইরে, হ্যাঁ? আতে তুলি ফুড়ি উতারে আনলাম। আনিয়া যদি নি খরাপি অয়, কে মানিয়া নিবো ইতা? কিতা করতাম, আমার আখলে নে, গুলাম বাইচ্চায় আমারে বিপদি বানাই। কিতা অইছে? কিতা বইয়া বইয়া চিন্তা কররায়? না, চিন্তা কররাম, কুন্তা খাইয়া মরি যিতাম। কেনে? মরি যিতা কিতার লাগি? তে কিতা করতাম? কমবখত এগু যথেষ্ট, হাতগু লাগে না, বুঝছো নি? 14 গুষ্টির নাম ডুবাইবার লাগি এগু কুলাঙ্গার যথেষ্ট, এগু কুলাঙ্গার আমার ঘরো জন্ম অইছে। অত চিন্তা করার দরকার কিতা? আমি কইতাম চাইরাম, তুমি তারে লইয়া বও, আর তারে বুঝাইয়া কও যে হে যেতা করের, ইতা করা ঠিক নায়। হর, হর আমার সামনে থাকি। অখন তুই রইছলে নি আমারে হিকাইয়া দিতে? আমি এমনে বড় অই গেছি, নানি এমনে আনসার কমান্ডার সাবেক পাকিস্তান পিরিয়ড আইয়ুব খানরে আমি শাসাইছি, আর তাইন আমারে হিকানিত আইছে। আল্লাহ মাবুদ, আমি তুমারে হিকাইয়া দিরাম না রে গো। হিকাইয়া দিরায় না তে কিতা? তারে বুঝাইতে আমি কম বুঝাইছি নি? বাপ, চাচা, আব্বা কততা ডাকিয়া বুঝাইছি, এর বাদে বুঝ মানছে নি? আর তো কুন্তা বাকি রইছে না বুঝাইতে, এখন একমাত্র বাকি রইছে ও হে আমারে মারতো, আর নাইলে আমি তারে মারতাম। ইয়াল্লা, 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 ইতা কিতা, ইতা কইও না, ইতা পারে না। তে আর কিতা পারে? হে? ই সমাজো অখন আর মুখ দেখাইয়া আটা যার না। যা ইজ্জত কামাই করছিলাম, সব মাটির লগে মিশাই দিলাইছইন আমার আব্দুল হাসিমে। ও আল্লাহ, তুমি আমার ফুয়ারে বুঝ দেও রে বা। আমার ফুয়া বেবুতা, তুমি একমাত্র বুঝ দিতায়। ও আল্লাহ, ও আল্লাহ, জায়নামাজো বইয়া আল্লাহর গেছে কও, আল্লাহ ছাড়া তারে আর কেউ ঠিক করতা পারতো না, বুঝছো? এমন এক কমবখত জন্ম দিছলাম, ভাবছিলাম বিয়া দিলে মনে অয় ঠিক অইযিবো। না, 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 কিও ঠিক অইতো? তার আরো পাগলামি দিন দিন বাড়ে, আর মান সম্মান তো নাই, বুঝছো নি? শেষ সপ্তাহ, ধরো। ওই স্যার, চিন্তা করে কোনো লাভ নাই, ঘুমাও। ওই তুমি তুমার ঘুমাও, আমার আর ঘুম নাই, শেষ নিদ্রা গেছে গিয়া। তুমি তুমার ঘুমাও, ঘুমাইয়া তুমি কিতা করতায়? আমি ওলা বই থাকি। সমস্যা না, আমার ঘুমাইবো, ঘুম যে সময় আইবো, এমনি ঘুমাইবো। আচ্ছা, কও চাই, চিন্তা করলে কিতা, তারে কিতা ঠিক করি লিবায় নি তুমি? বারো, ওই বারো, ওই বারো, ওই বারো, তোরে আমি এই বাড়িত রাখতাম না। ওই বারো। পালাইতে কিতা শুরু করছো তুমি? কিতা করছো? বারো, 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 দেখো তোরে কি রাখে। আমি কিতা লাগি বাড়ি থাকি বার অই যাইতাম? তে তুই যাইতে না, তুই কিতা করতে রহন বুড়ি? তুই কিতা আমার আড়ুয়া পাইছস নি? আমি তোরে মাগনা খাওয়াইতাম। এরে গো, হুনো না, আমারে তুমি বার করিয়া দিও না, তুমার আল্লার দোয়াই লাগে। আমি খাইতাম না, আমি দরকার অইলে না খাইয়া থাকমু, তবু আমারে বার করিয়া দিও না। সুনাউল বুড়ি, বেইমানর বুড়ি, না খাইয়া মনো অয় মানুষ থাকি যায় না নি? তুই কিতা মনো কররে রে গো আমারে? আমি না খাইয়া থাকতাম পারমু, খালি আমারে একটু থাকার জাগা দেও। না, না, ই বাড়িত তুই থাকতে পারতে নায়। ই বাড়িত তোরে আমি জাগা দিতাম নায়। তোরে আমি তালাক দিলাইমু, সুনাউল বুড়ি। এরে, এরে, পারে না, পারে না। ইতা কইও না। সুনাউল বুড়ি, এরে উঠো। তালাক দিতাম না, নানি। তুই আমার ঘরো থাকিয়া মাগনা মাগনা খাইতে, নানি। তুই এক কাম করো, আমারে গলাত টিপি আমারে মারিলাও। ও সুনাউল বন্ধুর ফুড়ি গো, তোর যে বুদ্ধি বুঝছস নি? আমি তোরে জানে মারিলিতাম গলা টিপা মারি, বাদে তুই ধরি মরিয়া গিয়া দৌড়িয়া আমার উপরে মামলা দিতে, আমারে জেলর ভাত খাওয়াইতে, ওই তো না। না, না, আমি তুমারে জেলর ভাত খাওয়াইতাম কেনে? আমি তুমারে জেলর ভাত খাওয়াইতাম নায়। শুনো, দুলুড়ি আরবার মাতে, কইলাম না আমার বাড়ি থাকি অখন বারইয়া যাইতে। না রে গো, ইতা করিও না, ইতা পারে না। যাইতে নাকি? তে তোরে আমি অখন তালাক দিলাম। এটা দেখা দুয়া কিন্তু অখন রেডি। না, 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 এরে গো, তুমার আল্লার দোয়াই লাগে, আমি তুমার পাও ধরলাম, ইতা করিও না। আমি যাইমুগি, তুমি যেলান কইছো ওলান করমু, আমি যাইমুগি। ঘুম থাকি আগে সব উঠুক্কা, তো আমি যাইমুগি। ও, তারা উঠে গেলে, কি বাড়ি যাবি, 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 কাম করি। কি লোক তোর? আমি আবার কোন ফিল দিয়া তো পারবো? মাই, হায় রে বেদনা, মাই গো মাই, আমিনুলরে জিকাইতাম মনেও থাকে না, ফার্মেসিত কুনু নতুন ঔষধ আইলো নি, পুরান ঔষধে কাম করে না, মাই গো মাই। কিতা রে বেদনা, ইনো বইয়া কিতা করো? না, আর কিতা, অত আছি আমার বেদনা লইয়া। তুই তো রে ভাই, লাইফ লং এক বেদনা লইয়াই আছস। ভাই, নুন ডিজে মতো অইতো নি, এখন দেবদাস মতো অই গেছে। হায় রে বেদনা, লগে বিষ। ও বা, আমার তো সারা শরীলো বেদনা। ঔষধ লাগাইতে লাগাইতে আর জাগা নাই। তুমার পিঠ খান্তা দেও, থুড়া ঔষধ তুমার পিঠিত লাগাই। ও বেদনা, একটা কথা ভাই দেখো চাই। আমার পিঠো তুমি ঔষধ লাগাইয়া দিয়া, তুমার লাভটা কিতা কও চাইন রে মনা? কইলায় নু বা দেবদাস মতই। কই তুমার পিঠিত লাগাই, দেখি থুড়া কাম করে নি। কাম করবো রে বেদনা, কাম করবো। হুন, এখন আমি তুমারে একটা কাম দেই, ভাই কামটা কইরা দিতা পারবায় নি, কও চাই ভাইরে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আমার ই তনি তো নাই দি কিতা কাম করতা পারমু নি? পারবায়, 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 বালা করি পারবায়। পারমু না নি? পারবায় তুমি। আচ্ছা, কও চাইন কিতা কাম? কেউ না। ভাই, এখন নাইস টু, নাইস টু পাইছে, টেনশন ফ্রি, বালা করি বুঝো। আব্দুল হাসিমরে কিতা কইবা তুমি জানো নি? কিতা? কইবা বা হুনো হাসিম ভাই, তুমার বউর চাল চরিত্র বালা নায়। মানষর লগে রাস্তাঘাটে ফিল্ডিং মারে, আইসা আইসা মাতে, আকাম কুকাম বউততা তার লাগাইয়া বাজাই কইতা পারবায় নি ভাইরে কও চাই। কও, কও। পারমু, পারমু। ই কাম করতে তো কুনু অসুবিধা নাই। অইলে মদরিছে না পাইলে বালা টিকে দে, আমারে নু বালা টিকে দিবো। আরে বাবা রে, মদরিছ চাচারে তুকাইতে কেনে? তুই আব্দুল হাসিমরে একলা একলা নীরবে বুঝাইবে, বুঝছস? এই বাচ্চা, বাচ্চা। তাইলে তুই নি মূল কন্ডলি? রাখ, আমি ফুরুত আলী চাচারে পাইলই। গর্দনা চার, গর্দনা চার, এমন একটা দিমু জাগাত বওয়াই দিমু লেটা খাওয়াইয়া। এমন এক টুসি মারমু নানি, আর নাকর জালালো ছুটাইলিমু। কার লগে মাতরে রে কলাপুরি, আমার নাই কুনু জুড়ি, হিসাব বালা করি মিলাইতে পারে না পুরাপুরি। হুন, কলাপুরিয়ে কেউর লগে লাগি না, আর লাগি যুদি তাইলে ছাড়ি না। আমি কুনু জাগাত আরি না, বুঝছো? কেউরে মারিও না। মারিও না। অন্যায় পাইলে মারি। এই, তুই ইনো কিতা কররে? তুই যাস না কেনে? ইনো খাড়াইছস কেনে? ও, যাইরাম কিতা বা? যাইরাম। ও ভাইছা, হায় রে বেদনা। তাইলে তুই মূল কন্ডলি, আমি ফুরুত আলী চাচারে পাইলই, পাইলে আমি সবতা ভাঙ্গিয়া কইরাম। না, একজনরে কইতা কেনে, আরেকজনরে কইও। মদরিছ চাচারেও কইমু। কই, কই, কই। যা, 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 ভাগ, ভাগ ইন থাকি। যাও, তুমি যাও। যাইতে নু কইছি, আর, আর সবাই। এখানকার বাবার আলী জায়গা না, যাও। বেয়াদব করে। খালি এলাকাত আছো, মাইর লাগানি। যাও, যাও। তাই বলে গুন্ডা। বড় বিজান গাইগে খবরটা পাইয়া আমারে ছানা মাথা লাগাইল। আচ্ছা যাও, 1,18,101টা সিলেট রেসিতে নাই, হিসাব করি মাত্র। হ্যাঁ, দেখো কেরাকর লাগাই তুমার বিপদ ফালাইমু। আমার চুমকিরে আমি ঠিকই উদ্ধার হবো, বুঝছো? মতই টেকনিকে। বৌমা, কিতা অইছে গো? ইনো বইয়া কান্দো কেনে? জি না আম্মা, কিচ্ছু অইছে না। কিচ্ছু তো একটা অইছে না, তুমি কান্দো কেনে? এরে গো, কই গেলা ভাই, আও চাই। আম্মা, বাদ দিন না, কিচ্ছু অইছে না। না, কিচ্ছু তো অইছে গো মাই। কিতা চিল্লাও কেনে? ওই যখন বইয়া বইয়া বেটি কান্দিরা। কিতা গো মাই, কিতা অইছে, কান্দো কেনে? নিশ্চয় অউ বেদিশার বাইচ্চায় বিয়ানতুয়ালা কুন্তা কইয়া গেছে। কও বেটি, কিতা কইছে? তাইন আর নয়া করিয়া কিতা কইতা আব্বা? নিত নিত যা করইন, তাউ করছইন। আজকে বিয়ানতুয়ালা ঘর থাকি টানিয়া বার করিয়া লইয়া আইছইন। আমি বুলে বাড়ির থাকি বার অইয়া যাইতাম গি। দেখরায়নি তার হালত, বেটিগুরে কিলা নির্যাতন করের। জানে কর তার হালতে এক বাড়িয়ে মারি ফালাই দিতাম কমবখতর ফুয়ারে। ও আব্বা, ইলান কইন না যেন। সবতার বাদে তো তাইন আমার জামাই। দেখরায়নি হালত, অত নির্যাতন করার পরও তার লাগি বেটির কত মায়া। আরে আয়ানর ফুয়ার বেটির লাগি এক জেরা মায়া নাই। এই, এই, গাইল দিতে তোর ফুয়ারে গাইলা না, মারি না, না যেছাতা করে। আমারে গাইল দেস কিতা লাগি? ও হুনো চাইন, তুমারে আমি গাইলিলাম কই? তে হায়ানর ফুয়া কারে কইছস? হায়ান কে? দেখো চাইন হালত, ফুয়ারে কুন্তা কইয়া জারা যায় না, তান উপরেদি নেইন গিয়া। এই, আমার উপরেদি নিতাম আর না নিতাম কিতা? তুই তোর ফুয়ারে গালি দে না যেছাতা কর। তুই মাঝখানে জুড়া বান্ধি আমারে গাইলাস কেনে? তুমারে কই গাইলাম, গাইলাম তুমার ফুয়ারে। গাইল তো দিলাইছস আমারে, আর কই আমারে গাইল দিতে নয়া করি। অইছে রে সোনা, আমার ভুল অইছে, আমারে আল্লার ওয়াস্তে মাফ করি দিলাও। যাও, শেষবারর মতো মাফ করি দিলাম। অইলে আমার ফুয়া এই হারামজাদারে কুনু সময় মাফ করতাম না। হে আমার বৌমারে নির্যাতন করে, তারে আমি অত সকাল ছাড়ি দিমু নে, কই দিমু। আব্বা, আব্বা, ও, তুমি কই যাইরায়? ও আব্বা। এবার জানি কিতা কয়, ও কথা তাই মাথা গরম করলে অইবো নে, কই যাইবো ভাই? কিতা কইতাম আম্মা, আমার এক পুরা কপাল, আমার কিতা লাগি আল্লায় মরণ দেইন না। ওই যে, কিতা কইলা পারে না, আও করো। আমি আছি নানি বেটি, আমি তো তুমার চিন্তা কিতা? পাগলা হাওয়া রে, বন্ধু এসেছে বহুদিন পরে, হে, ওই, ওই, পাগলা। এই, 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 বাইন লাগাওয়ালা কল্লা ফুড়ি, ওই যে। এই, মুখ সামলাইয়া মাত, আর নায় চড় মারিয়া নানি মুখর মজা মারি দিমু। কিতা কইলে? তোর মতন ফুয়ায় কিতা আমার মুখর মজা মারি দিবে নি? এই হুন, আমি মতই, কানি আঙ্গুলের একটা ইশারা তুই সহ্য করতে পারতে না, বুঝছস? দিন দুনিয়া কিলা চলের, এক জিরি তো বুঝরে না, খালি বুং বাং করি চললে, দুনিয়ার টার টেবুল কিচ্ছু পাইরে না। এই কল্লাফুরি, আমি পারলে পারি, না পারলে নাই। একটা কথা কছাই, তুই কিতার লাগি তোর বাপের গেছে আমার বিরুদ্ধে তার লাগাইলে? ক। এই ইতরর ইতর, মুখো লাগাম দিলা। আমি কল্লাফুরি কেউর লগে লাগি না, আর যুদি কেউর লগে লাগি না নি, তে সহজে ছাড়ি না। আচ্ছা, আমিও কুনু জাগাত আরি না। এই, এখনো ইতরামি ছাড়রে না, মনে কর টাস করি মারিতাম তাবা। শয়তান কুয়ারি, তুই কিতা করছস জানোস না নি? আরেক বেটার সংসার নষ্ট করলি রে, তালাতালি করিয়া। চুতিয়ামি ছাড়, এখনো বালা অ, সময় আছে। কল্লাফুরি রে, আমার যা ইচ্ছা তা করমু, হ্যাঁ? তুই কেনে নাক গলাস কিতার লাগি? আগে আমার ও প্রশ্নর উত্তর দে তুই। আর বেশি দিন বাকি নাই, জুতার বাড়ি খাইলাইবে। এই কল্লাফুরি, এই তুই অততা মাতস কিতার লাগি বেশি আমার লগে? কছাই। মাতরাম, খাইলাইবে। এইরাম কি তোর লগে মাতিয়াও লাভ নাই। না, শয়তান লাভ নাই রে, লাভ নাই রে, কল্লাফুরি। বুঝলাম না। এই বিচ্ছুর বাইচ্চা আমার পিছে লাগলো কিতার লাগি? কল্লাফুরি। যাই তার পিছে, না, তুই কুফা, তোর পিছে যাইতাম না। ও, আমি ঘুরি গেলাম। ওই, ওই পাগলা হাওয়া রে, বন্ধু এসেছে বহু পাগলা হাওয়া। ও বিয়াই, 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 বিয়াই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমরা আরো আপনার বাড়ি বায় যাওয়াত আছলাম আপনার লাগি। বুঝছি, বৌমায় মনে হয় আপনারে ফোন দিছে না নি? জি না, মতি ভাই, তুমি কুনতা কও? আমি আর কিতা মাততাম, আপনারা দুইজনর ব্যাপার। আমি তো হকল সময়ও মাতরাম, কিন্তু কুনু লাভ অর না। ওবা মদরিছ ভাই, তুমার ফুয়া ইতা কিতা আরম্ভ করছে? আমার ভাতিজিগুতারে অত নির্যাতন করে কেনে? আমারে মারো, মারিলাও, সব দুষ অইলো আমার। তুমারে মারিয়া যদি ভাই লাভ অইতো, তে আর তুমারেও মারিলাম আমি। তে অখন কউক্কা, কউক্কা তে আমি অখন কিতা করতাম? বিয়াই, আমি অততা হুনতাম চাইরাম না। আমার ফুড়িগুরে আনাত যাইরাম, আপনে আমার ফুড়িগুতা দিলাউক্কা, লইয়া যাইমু। বিয়াই, আমারে একটা সুযোগ দেইন না একবারটা। মতি ভাই, তুমি তানরে কও, সুযোগ দেওয়ার মতো সুযোগ আর কুনু আমার গেছে নাই। মদরিছ ভাই, তাইন কিতা কইতা চাইরা, আপনে তো বুঝরা। বিয়াই, শেষবারর মতো দেখিলাই, যুদি হে ঠিক অয় না, তে আমি কথা দিলাম, আমার নিজর আতে ফুড়ি নিয়া আপনার ঘরো দিমু। মতি ভাই, ইটা আর সম্ভব নায়। তাইন যেমন আমার দাবার গুটি পাইছইন, খনে অউ কুটাত, খনে হউ কুটাত, ইটা চাই আপনে আমার লগে আও, কিয়া ফুড়ি লইয়া আইবো। ও বিয়াই, বিয়াই। এরে শুনো, অন্দুরুয়া মতই। আমারে বুদ্ধি দেওয়া যাইবো না। ওই আব্দুল হাসিম খের বুদ্ধি লইয়া চলে না, ওই এখান কথা কইলাম। আব্দুল হাসিম রে, আব্দুল হাসিম, তোরে কিতা বুঝাইতাম? আমার কথা অইলো, যে বউয়ে তোর কথা হুনে না বা শুনা, ই বউ লইয়া খাইবে কেনে তুই? আমারে বুঝা চাই অখানতা। আরে বাবা রে ভাই রে, আমি তো খাইতাম চাই না, বুঝছো নি? তাই উঠিয়া কয় কিতা দরকার লাগে, আডা খাইয়া বুলে আমার বাড়িত পড়ি থাকবো, ভাত খাইতো না দরকার লাগে। হায় রে বেদনা, লগে বিষ। ই বেটির দেখি আর পেটও নাই, পেটও ভুকুলে মনে হয় লাগে না। দূর শুনো, দুর্বা বেদনা। পেট আছে বে, তাইর পেটও ভুকো লাগে, বুঝছো নি? তাইর কথা অইলো না নি, আমারে ছাড়িয়া যাইতো না। অইলো আসল কথা, তাইরে বার কইরা দেওয়ার মতন একটা কৌশল আছে। শুনো, দুর্বা, অউ কৌশলটা কিতা তুমরা আমারে একটু তা বুঝাইয়া কও চাই। কৌশল খান কিতা? কৌশলটা অইলো রে ভাই আব্দুল হাসিম, হুন আমার। মনোযোগ দেও। বাড়িত যাইবে, গিয়া গেছা রশি লইবে, রশিটা ডালের লগে বানবে, ডালের লগে বাইন্দা গলার লগে বানবে, বাইন্দা আনলে কইবে তারারে কিতা জানো নি? তুমি কিবা নিজে তো তোমার বার্তন গেছে না, নাইলে তুমি ফাঁসি লাগিয়া মারা যাইবা। ইয়া আল্লাহ রে, ডিজে ভাই, আরে, তোর যে বুদ্ধি। এই ফুয়াই, আমার ফুয়ারে কিতা বুদ্ধি দিরে তুই, হ্যাঁ? ও বিয়াই। এর লাগিউ তো আমি কই, আমার ফুয়া আব্দুল হাসিমে কিতা লাগি আমার বৌমারে ছাড়ি দিত কও। বিয়াই, এই চুরা বাইচ্চায় আমার ফুরির বিয়া রাখতো না, আমার ফুরিরে ছাতার। আমার গেছে বিয়ার প্রস্তাব লইয়া আইছে। আমি আমার ফুরিরে তার গেছে বিয়া দিছি না করি, এখন আমার ফুরির সংসার ভাঙ্গা লাগিয়া তা করির। এই গুলাম বাইচ্চা, আমার ফুয়ার সংসার নষ্ট করার বুদ্ধি তোরে কে দিছে ভাই? দে তো। ও ভাই, আই শিক্ষা দিলাম তারে। তোরে আজকে এমন হাল করমু। ও ভাই, বাদ দাও, বাদ দাও। এমন হাল করমু। এ মতই, তুই আব্দুল হাসিমর সংসার নষ্ট করে কিতা লাগি, কছান? এই, এই ক, আনাইলে তোর মাথা ফাড়ি ফালাই দিমু, ক, ক কিতা লাগি? কইরাম চাচা, কইরাম। ক, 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 ফট করি ক, ফট করি ক। আচ্ছা, সুযোগ দেওয়া, কইয়ার তো আমি, কইয়ার। ক, ক। আমি চুমকিরে বালা পাই। তাইনরে যে বিয়ার প্রস্তাব দিছি, তাইন না করছইন আমার তাইন বিয়া দিতা নায়। অউ চিন্তা করলাম যে জাগাত আমি বিয়া করতাম পারছি না, তে আব্দুল হাসিমরে তাইরে লইয়া খাইতো না, তার গছন ছুটাইন না, আমি সংসার করতাম। ওরে বেবাট রে, ওরে বুদ্ধি রে, মোর বুদ্ধি বেটা রে। ইস, ইস, ইস। ইয়া আল্লাহ রে বা, দেখছত নি বেটা? এই লাগি তো সুনাম দুরু আমার বুদ্ধি দে, আমার বউ বলে দাঁড়িয়ে। তুই রে বেটা, আমার মগজ বিগড়াইলিছস। আইজ তো তোরে যত সময় মারছি না, আমি ঠান্ডা অইতাম না, বুঝছস নি? এই ও, কাক্কু, কাক্কু রে বা, আমার মস্ত বড় ভুল অই গেছে রে ভাইজান, মাফ করি দিলাও। আর জিন্দেগিতে ইলা কেউর সংসার ভাঙতাম না, তওবা করলাম তোমার সামনে। এই, এই, আল্লাহ রে আল্লাহ, তওবা কিতা রে? আর তওবা মারা লাগতো না রে বাবা, যে এর কি আমি আর ছিল আমার ফুরির সংসার ভাঙ্গাইয়া। বিয়াই কিতা করতা এখন? হুনো বিয়াই, ইনো ভালা অইছে, আমরা সবটা একবারে আতে গুটাইয়া ধরি নিলাম, বুঝছো নি? যেহেতু আমার আব্দুল হাসিমে আপনার ফুরিরে লইয়া সংসার করতো চান না, খাইতো চান না, এখন এক কাম করুক, এই কামাল লগে। আপনে সসম্মানে আপনার ফুরিরে লইয়া আপনে আপনার বাড়িত যাইবা গি, বুঝছইন নি? কিতা কই? আটক, আটক। এ বেটা, দেখো দি আমার বউরে বাগাইলাম এক কৌশলে। তুমি ভুল কররায়, ভুল কররায়। তোমার বউরে নিজে তোমার সংসার থাকি বার করিলিরায়। হাসানি। হয়, হয়। তুই তো আটকাই দেবো, বুঝলি? হয়, আটকা। এরে ও বাবা, বাবা, খাড়া, খাড়া রো, বাবা, মধুরি খাড়াও। হয়, যাও, যাও। বেদনা সামলাও। আমার বেদনা লইয়া সামলাইতে পারলাম না। হায় রে বেদনা। চুমকি, ও চুমকি, চুমকি, ওই বেটি। আব্বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও বেটি, যা, তো পারি করো যা। গিয়া বেগর ভিতরে তোর কাপড় চোপড় ভরিয়া লইয়া যাইতাম কি? বিয়াই, উড়া তাড়া করেন খালি। আইন না, ঘরো গিয়া বই, বাদে যাইবা নে। না বিয়াই, ঘরো যাওয়ার সময় নাই। আব্বা, ইতা কিতা কও? ইলান যাইমুগি কিলান? কুনু মাত না। তুমি তো পারি গেলে যাও, যাও। না গো মাই, তোমার বাপে যেখান কইরো ওখান, বুঝছো নি? যেটা বেটাইতে পরার কথায় বউ ছাড়ি দে, ই সংসার করন্তি না করা বালা, যাও। তোমার বাপে কইরা বেগ লই যাও, যাও। বিয়াই সাব, সমস্যা কিতা? বৌমারে দেখাইও লই যাইরা গিয়া। হ্যাঁ, জানু বেগম, তুমি বুঝতায় না। বিয়াইয়ে যখন নিতা চাইরা, নিতে দেও। সব মাতো তুমি মাতিও না, না বুঝিয়া। কিলা কি লইব তে? বিয়াই যদি কোনো সমস্যা অই থাকে, আমরারে কউক্কা। কিলা? কিলা কইতা? যে বেটায় পরার কথায় ডেইলি কয়, বউ ছাড়ি দিত, বউ ছাড়ি দিত, ই বউ লইয়া সংসার করতো না, সংসার করতো না। আমার মত অয়, বিয়াইয়ে যেখান কররা, খুব বালা কাম কররা, উত্তম কাম কররা, লইয়া যাও। অয়, অয়। আব্দুল হাসিমে বউ রাখার যোগ্য নায়। আব্বা, আমি রেডি। আম্মা, আব্বা, আমি যাইরাম গি, আমার লাগি দোয়া করবা আপনারা। যাও গো মাই, আল্লাহর হাওলা যাও, আর তোমার যেটা দরকার সবটা আমি ফাটাই দিমু। এমন কপাল ফুড়া সংসার করা থাকি না করাউ বালা। ও মাই, তুমি ইলাখান যাইও না রে গো, তুমি তোমার বাপরে বুঝাও। কারে বুঝাইতো? আর কার সংসার করতো, হে? যে বেটায় বউর মান সম্মান বুঝে না, ইজ্জত বুঝে না, কারণে অকারণে মারে, নির্যাতন করে, কথায় কথায় বার করি দিলায়, এমন সংসার করন্তি না করাউ বালা। বিয়াই, আমি আমার ফুরি লইয়া যাইরাম গি, বালা থাকবা। আসসালামু আলাইকুম, আইও গো মাই। এই, ওটা খারাপ লাগে, যাই, যাই, যাই। ও ভাই, ও, আমার বউরে আটকা দেবো। ও ভাই, যাও। কারে আটকাইতাম? কারে আটকাইতাম? কিতা লাগি আটকাইতাম? কিতা লাগি আটকাইতাম? দিনো 100 বার কস, বউরে তালাক দিলাইবে, তালাক দিলাইবে, তালাক দিলাইবে। তে অখন আটকাইরে কেনে পথ, হে? আমি ভুল করিলিছি রে, বুঝছো নি? আমি আর জীবনে ইতা করতাম না। এ তুমি কি? আর যাইতাম না, আমারে তুই যাইতাম, বুঝছো নি? আমি আর তোরে মারতাম না, কথা দিলাম, ও তারা কথা দিলাম। আমি তা কুন্তা জানি না। এই ফুরি, খাড়াই রইলে কিতা লাগি? আয়, যাইতাম গি। ইয়া আল্লাহ, দেখরায় নি, হউর বেটা কিলা কায়দা কররা। এরে সুনা, বানু রে মা রে। এরে, তুমি দিও না রে মা। এ তুমি, তোরে আর মারতাম না রে গো, তোর পাও ধরিয়া কইলাম, তোরে আর মারতাম না, বুঝছস নি? এরে, ডেইলি, ডেইলি মায়া দিমু রে গো, তোরে আর মারতাম না রে গো, বুঝছস নি? তুই যাইতলা আমারে ফালাইয়া, তুই গেলে গি, ও দে আমার ভিতরে কিতা কিতা করে রে গো। কো, তোর বাপরে বুঝা, তোর বাপরে বুঝা। বিয়াই সাব, আপনার ফুড়ির কথা নেইন না যেন। আমার ফুয়া তো তার ভুল বুঝতে পারছে, আর নির্যাতন করতো নায়। এই দেখো, এখন আর কায়দা করতে পারতে না রে, আমার মায়ে কইছে। বিয়াই, আমি কিতা কইছলাম যে আমারে একটা সুযোগ দেউক্কা। আশা কররাম আমার ফুয়ারে আমি সঠিক পথে ফিরাইয়া আনতাম পারমু। পাইছইন তো অখন পরিচয়। ফুরুত আলী ভাই, তুমি তুমার ফুড়ি নিও না। আব্দুল হাসিমে তার ভুল বুঝতো পারছে, বুঝছো নি ভাই? বিয়াই সাব, অখন কিতা আপনার ফুড়ি আপনে নিতা গি নি? বিয়াই, আপনারার ফুড়ি আপনারা রাখিলউক্কা, আমি আর কিতা নিতাম? ওই, আয়, বাদ দে, ইয়া, নইলে তাবড়াইলিমু রে যা। এই, এই গুলামি শুরু করিছস নি? ও, উলো, তাই আমি তাইলে ডন্ডে খাই দিবা, বাদ দিবা, আয়, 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 আয়। আমার ফুয়া সহজ সরল, বুঝছো নি? এই মনে করছে নি বা না, ইটা সব ঠিক অই যাইবো।